morning children. Everyone open your environmental studies textbook. Okay, we have completed the fourth lesson children, and today we are going to start our new lesson, the world of animals. The world of animals. And in the previous class I have asked you to write the question answers from the fourth lesson. Okay, so far I think you have completed two question answers from that. In page number 27 we have altogether five questions are there. Do one thing, today read and write the third, fourth, fifth question answers without fail again. Okay, read and write those three question answers again with good handwriting. Those are very important questions. Okay, now everyone open the page number 29. Here we have the new lesson, the world of animals. What is the new lesson children? The world of animals. Okay, human beings have five senses. We have five sense organs. Okay, let us see. Seeing, hearing, smelling, tasting and touching. All these are the five senses. What do we have, human beings? We use these senses to make a better sense of the world we live in. Likewise, animals do have different senses. Because we are the human beings, we have five senses, no children. In the same way, even animals also have the different types of senses. Okay, let us see what they have. Animals receive information from their surroundings and from inside their bodies all the time. So how they are getting this, all these sensations children? From their bodies inside. Avalaki lopal nunchi oka sensation anedi telustundi. And the information from their surroundings. Environment chuttu unde vaatlu nunchi kuda they will get the information. They see a bug dart across a pond. Bug darts means manaki insects la untai nanna. Oka red color cover tho nalaga untai. Okay. So different types will be there. Avi chustha anamata. They hear the roar of a lion. Vaatiki oka sound vinapadutundi. Lion roaring. Gandrinchadam untam kada aa roar aa shabdam vinapadutundi. They smell a rose. Even rose yokka smell kuda they will feel it. They taste fresh bread. Even bread. What we eat, no, that bread. But danika vaati flavor taste kuda telustundi. They touch a jagged piece of ice. Even piece of ice they will touch and they will feel the cool. And they feel the painful prick of a thorn. Prick of a thorn. Ante mullulu untayi kada avi vaati gucchukunte kuda avi kuda pain feel avutayi. They do get dizzy after turning round and round in a circle. Dizzy means what? Kallu tirigina ila gira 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 tirigi sadan ga nichinam ankonde will move, no? In the same way they too will get. For all this they use their senses. Vitanitiki kuda what they will use? They will use their senses. Okay, now sense of smell. How they smell, let us see. Page number 29. I hope everyone you have opened your textbooks. Okay. Many mammals, especially dogs, have a very strong sense of smell. Yes, dogs. See, we'll see the in the police department, children. Police department alone, dogs use just that because either dongutanam charigina, either na sare, our area alone, like bomb blastings, bombs arranged well for the narcissists or some bad fellows. So, alanti we find out cheyadaniki vaatiki smell senses baagunte anamata. Smell baa pasigadthe avu ekkada unnay annadi. So, we vaallu em chestaru, they take the dogs. We choose untaru. వాటిని తీసుకెళ్ళగానే దే విల్ క్యాచ్ ద ప్లేస్ ఇమీడియట్లీ ఆ ప్లేస్ ని అవి ఫైండ్ అవుట్ చేస్తాయి. ఓకే, మెనీ మ్యామల్స్ ఎస్పెషలీ డాగ్స్ హ్యావ్ ఎ వెరీ స్ట్రాంగ్ సెన్స్ ఆఫ్ స్మెల్. ఎ డాగ్ హ్యాస్ ఎ బ్లో హోల్ ఆర్ నోస్ట్రిల్ ఆన్ ద టాప్ ఆఫ్ ఇట్స్ హెడ్ ఫర్ బ్రీతింగ్. ఈ బుక్ మీద ఇలా ఒక హోల్ లా ఉంటుంది డాగ్స్ కి, ఇఫ్ యూ అబ్జర్వ్ ఆర్ నాట్. అదొక నోస్ట్రిల్ కింద అనమాట. విత్ దట్ దే విల్ టేక్ ద బ్రీత్. డాగ్స్ హెల్ప్ టు ట్రాక్ పీపుల్ అండ్ థింగ్స్ లైక్ కన్సీల్డ్ బాంబ్స్, నార్కోటిక్ డ్రగ్స్ ఎట్సెట్రా. ఎక్కడైతే బాంబ్స్ పెట్టారో వాటిని ట్రేస్ అవుట్ చేయడానికి కానీ, వాట్ ఇస్ ఇట్, నార్కోటిక్ డ్రగ్స్ అంటే మత్తు మందు అనమాట, అదకంటే దే ఆర్ నాట్ గుడ్ ఫర్ ద హెల్త్, అలాంటి వాటిని ట్రేస్ అవుట్ చేయడానికి కానీ దే విల్ యూస్ డిపార్ట్మెంట్స్. మోస్ట్ ప్రాబబ్లీ వీల్ సీ ఇన్ ద పోలీస్ డిపార్ట్మెంట్స్ దే విల్ యూస్ ద డాగ్స్ టు సెర్చ్ అవుట్ వేర్ దీస్ ఆల్ ద థింగ్స్ ఆర్ హిడన్. ఎక్కడైతే దాచి పెట్టారో ఆ వెళ్తీ తీయడానికి యూస్ చేస్తారు. యాంట్స్ యూస్ స్పెషల్ నర్వ్ సెల్స్ అసోసియేటెడ్ విత్ టైనీ హెయిర్స్ ఆన్ దర్ యాంటినా టు స్మెల్ ఆర్డర్స్. యాంట్స్ యాంట్స్ ఏం చూస్తారంటే మా యాంట్స్ కి పైన చిన్న రెండు ఇలా ఇలాగ కొమ్ములాగా యాంటీనాస్ అంటే మన టీవీ యాంటీనాస్ అంత ఉండవు, చిన్న చిన్నవి ఇక్కడ టూ దే విల్ హ్యావ్. విత్ దట్ దే విల్ ఆర్డర్ మీన్స్ స్మెల్ ని క్యాచ్ చేస్తాయి. ద కైండ్ ఆఫ్ యాంట్స్ వి సీ ఇన్ అవర్ కిచెన్స్ మైట్ హ్యావ్ ఫ్యూ థౌజండ్స్ ఆఫ్ దీస్ సెల్స్. మన కిచెన్ రూమ్స్ లో చూసేటువంటి యాంట్స్ కి అయితే ఇలాంటివి థౌజండ్స్ ఆఫ్ సెల్స్ ఉంటాయంట, బట్ వీ కెనాట్ సీ విత్ అవర్ ఐ డైరెక్ట్లీ. ఓకే, యాంట్స్ సీమ్స్ టు బి ఏబుల్ టు స్మెల్ మోస్ట్ ఆఫ్ ద సబ్స్టెన్సెస్
humans can smell. Ants kuda similar ga manam human beings ela aithe smell chestamo ants kuda adhe vidhanga cheyagalugutai. Okay, a worker ant might find a tasty treat by chance. As it returns to the colony, it leaves behind a chemical trail for the other members to trace back the food source. ఇవి చాలా తెలివైనవి చేవలు. అది ఏదైనా ఒక టేస్ట్ చేసింది అనుకోండి, అది వచ్చేటప్పుడు మిగిలిన వాటికి ఆ వే తెలియడం కోసం, మళ్ళీ బ్యాక్ అవ్వడం కోసము ఒక కెమికల్ ని లీవ్ చేసుకుంటూ వెళ్తాయి అవి. ఓకే, విత్ దట్ ద అదర్ యాంట్స్ ఆల్సో విల్ ట్రేస్ అవుట్ ద వేర్ ద ఫుడ్ ఇస్ అండ్ దే కెన్ కమ్ బ్యాక్ ఈజీలీ. ఓకే, సమ్ రెప్టైల్స్ ఎస్పెషల్లీ స్నేక్స్ హ్యావ్ అన్ ఎక్స్ట్రా స్మెల్లింగ్ ఆర్గాన్స్ ఆన్ ద రూఫ్ ఆఫ్ ద మౌత్. స్నేక్స్ కంటమ్ రూఫ్ ఆఫ్ ద మౌత్ అంటే ఆ మౌత్ కి పైన ఒక సెన్స్ ఆర్గాన్ ఉంటుంది. అది స్నేక్ ఫ్లిక్స్ ఇట్స్ ఫోర్క్డ్ టంగ్ టు డిటెక్ట్ ఆర్డర్స్. నాలుకని ఇలా బయటకు వదిలేసి పడుతూ ఉంటుంది. ద టంగ్ ఈస్ దెన్ డిప్డ్ ఇన్ టు స్పెషల్ పిట్స్ ఇన్ ద రూఫ్స్ ఆఫ్ ద స్నేక్స్ మౌత్ కాల్డ్ జాకాబ్సన్స్ ఆర్గాన్స్. పిట్స్ అంటే యాక్చువల్గా హోల్స్ అవి, మనం ఇంకుడు పోయేలు అలా అంటాం కదా, కానీ కంపేర్ ఇక్కడ వేరు. వాటికి ఏంటి, కిందని ఇలా నొక్కుకునే ఉంటాయి అందులోనమాట. ఫ్రమ్ హియర్ సిగ్నల్స్ ఆర్ సెండ్ టు ద బ్రెయిన్. అక్కడ నుంచి వాళ్ళకి సెన్స్ అది ఏదైతే ఫీల్ అవుతున్నదో ఆ స్మెల్ కానీ ఏదైనా అది బ్రెయిన్కి వెళ్తుంది. విచ్ టెల్స్ ద స్నేక్ వాట్ కైండ్ ఆఫ్ స్మెల్ ఇట్ ఈస్. ఫ్రమ్ దట్ పిట్ దిల్ గెట్ ద సెన్స్ టు ద బ్రెయిన్ అండ్ ఫ్రమ్ దట్ బ్రెయిన్ దిల్ గెట్ ద మెసేజ్ దట్ వాట్ టైప్ ఆఫ్ స్మెల్ ఇట్ ఈస్. ఓకే, నౌ టర్న్ ద పేజ్ చిల్డ్రన్, వీ హ్యావ్ కంప్లీటెడ్ దిస్. పేజ్ నెంబర్ 30. The sense of smell is in most birds is not highly developed. Inka birds vachetappudiki human beings vetilto paatu chuste birds are there no children akkada vaalliki ekkuva develop avaled anamata. However, there are some birds that have a good sense of smell. So only few birds are there which have the sense of smell. They can feel that very quickly. Turkey vultures locate their food decaying meat with the help of their sense of smell. ఈ టర్కీ బల్చెస్ అనే బర్డ్స్ ఏంటంటే ఆ కుళ్ళిపోయిన మాంసం లాంటివి అవన్నీ పడి ఉంటాయి కదా, వాటికి ఆ స్మెల్ ఈజీగా క్యాచ్ చేస్తాయి అనమాట. సో వాటి దగ్గరికి వెళ్ళి తొందరగా ఏం చేస్తాయి, దే క్యాచ్ దేర్ ప్రే అంటే ఏంటి, వాటి ఫుడ్ని అవి గ్యాదర్ చేసుకుంటాయి విత్ ద హెల్ప్ ఆఫ్ దేర్ సెన్స్ ఆర్గాన్స్. ఓకే, మెనీ బర్డ్స్ ఆల్సో యూజ్ దేర్ సెన్స్ ఆఫ్ స్మెల్ టు ఫైండ్ దేర్ వే బ్యాక్ టు దేర్ నెస్ట్. ఎక్స్క్యూజ్ మీ. సో అంటే ఇక్కడ మెనీ బర్డ్స్ ఏం చేస్తాయి, దేల్ మూవ్, ఫస్ట్ ఆఫ్ ఆల్ దేల్ మూవ్ ఇన్ సర్చ్ ఆఫ్ దేర్ ప్రే అంటే వాళ్ళ ఆహారాన్ని వెతుక్కుంటూ వాళ్ళ నెస్ట్ నుంచి వెతుక్కుంటూ వెళ్ళిపోతాయి. వెళ్ళిపోయినప్పుడు ఆ సెన్స్ ఆఫ్ స్మెల్ అంటే వాళ్ళ సరౌండింగ్స్లో వచ్చేటువంటి ఒక అరోమా అనమాట, అంటే ట్రీస్ నుంచి వచ్చేదాన్ని కానీ, ఒక ఫ్లవర్స్ నుంచి వచ్చేదాన్ని కానీ, ఎయిర్లో ఉండేటువంటి పర్ఫ్యూమ్స్ టైప్ కానీ అవి గ్రాస్ చేసి పెట్టుకుంటాయి, బట్ మైండ్లో పెట్టుకుంటాయి. అంటే ఎందుకు, వై బికాస్ దే వాంట్ కమ్ బ్యాక్ టు ద నెస్ట్ బ్యాక్ వితౌట్ ఎనీ కన్ఫ్యూజన్. మళ్ళీ అవి వెనక్కి రావడం కోసము ఇవన్నీ స్మెల్స్ని మైండ్లోని పెట్టుకుని దే విల్ మూవ్ అనమాట. రిటర్న్ ఇన్ రిటర్న్ వాట్ దే హ్యాపెన్, దే విల్ క్యాచ్ ద స్మెల్స్ అండ్ అగైన్ దే నైస్లీ దే విల్ కమ్ బ్యాక్ టు ద నెస్ట్ వితౌట్ ఎనీ కన్ఫ్యూజన్. ఓకే, నెక్స్ట్ వన్ హియర్స్ ఇస్ సెన్స్ ఆఫ్ టచ్. సెన్స్ ఆఫ్ టచ్, ఏ క్యాట్స్ విస్కర్స్ serves as delicate sense organs of touch. This helps it to feel its way around in the dark. Cat's whiskers means meesa. ఈ క్యాట్స్ ఉంటాయి కదా, అవి ఏం చేస్తాయంటే డెలికేట్ సెన్స్ ఆర్గన్స్ ఆఫ్ టచ్, అవి టచ్కి యూజ్ అవుతాయి. ఈవెన్ అవి నా డార్క్ రూమ్స్లో కూడా క్యాట్ మూవ్ అయ్యేదానికి హెల్ప్ అవుతూ ఉంటాయి. ఆల్మోస్ట్ ఆల్ ఫిష్ హ్యావ్ ఎ స్పెషల్ సెన్స్ ఆర్గన్ కాల్డ్ ద లాటరల్ లైన్ సిస్టమ్ విచ్ ఎనేబుల్స్ దెమ్ టు టచ్ ఆబ్జెక్ట్స్ అట్ ఎ డిస్టెన్స్. ఈ ఫిష్ అన్నిటికీ కూడా ఒక లాటరల్ లైన్ సిస్టమ్ అనేది ఉంటుందంటమ్మ. సో అది ఏం చేస్తుంది, దూరంగా ఉండేటువంటి ఆబ్జెక్ట్స్ని చూడడానికి టచ్ ఆబ్జెక్ట్స్ అట్ ఎ డిస్టెన్స్, అది దూరంగా ఉండే ఆబ్జెక్ట్స్ని టచ్ చేయడానికి యూజ్ అవుతాయి. కాక్రోచెస్ అండ్ స్పైడర్స్ హ్యావ్ హెయిర్స్ ఆన్ దేర్ లెగ్స్. సో కాక్రోచెస్కి స్పైడర్స్కి దే హ్యావ్ ద హెయిర్స్ ఆన్ ద లెగ్స్, ఆన్ దేర్ లెగ్స్. ద హెయిర్స్ హెల్ప్ దెమ్ టు డిటెక్ట్ సౌండ్స్ ఇన్ ద ఎయిర్ అండ్ హైడ్ దెమ్సెల్వ్స్ ఫ్రమ్ ఎనిమీస్. సో ఆ హెయిర్స్ ఏం చేస్తాయి, వాతావరణంలో వచ్చేటువంటి సౌండ్స్ అంటే వాళ్ళ ఇన్ అండ్ అరౌండ్ ఏమైనా ఒక శబ్దాలు వినబడ్డాయి అనుకోండి, అవి క్యాచ్ చేస్తాయి అనమాట. సో వెంటనే దే విల్ ప్రొటెక్ట్ దెమ్సెల్వ్స్ హైడింగ్ సమ్వేర్, ఎక్కడో ఒకటి మూలకు వెళ్ళిపోయి దాక్కుని పోతాయి. ఓకే, సమ్ స్నేక్స్ హ్యావ్ ఎ హీట్ సెన్సిటివ్ ఆర్గాన్స్ ఇన్ పిట్స్ ఆర్ హాలోస్ ఆన్ దేర్ హెడ్స్. ఇక్కడ స్నేక్స్కి మళ్ళీ హెడ్స్ మీద హాలోస్లా ఉంటాయి. సో దే ఆర్ లొకేటెడ్ ఆన్ ద సైడ్స్ ఆఫ్ ద హెడ్ ఇన్ పిట్ వైపర్స్. సైడ్స్ ఆఫ్ ద హెడ్ అంటే ఇటుపక్కకి ఉంటాయి అంట స్నేక్స్కి. ఓకే, స్నేక్స్ విత్ సచ్ హీట్ సెన్సిటివ్ ఆర్గాన్స్ కెన్ డిటెక్ట్ అండ్ స్ట్రైక్ దేర్ ప్రే ఈవెన్ ఇన్ టోటల్ డార్క్నెస్. సో వాటిలతోని అవి ఏం చేస్తాయి, ఆ ప్రేని అంటే దాని ఫుడ్ని క్యాచ్ చేస్తాయి. ఓకే చిల్డ్రన్, ద రిమైనింగ్ పార్ట్ విల్ కంటిన్యూ ఇన్ ద నెక్స్ట్ క్లాస్. టుడే యూ హ్యావ్ టు రీడ్ దిస్ అప్ టు వాట్ ఎక్స్టెంట్ వీ హ్యావ్ కవర్డ్ అండ్ ఇన్ ద ఫోర్త్ లెసన్ రీడ్ అండ్ రైట్ దోస్ క్వశ్చన్స్ వితౌట్ ఫెయిల్ విత్ గుడ్ హ్యాండ్ రైటింగ్. హ్యావ్ ఎ గుడ్ డే చిల్డ్రన్, థ్యాంక్ యూ.